ఛానల్ 10లో నిన్నటి తెలంగాణ కోటి రత్నాల వీణ. ఇయాలటి తెలంగాణ కోట్లాది గొంతులు ఒక్కటై స్వపరిపాలన కోసం సంఘర్షిస్తున్న నేల. ఇది పోరాటాల సంస్కృతి కలిగిన నేల. మలిదశ ఉద్యమ కొనసాగింపుగా నడుస్తున్న తెలంగాణ ఉద్యమంలో ప్రాంతేతర రాజకీయ నాయకుల మోసపూరిత వాగ్దానాలకు కలత చెందిన భావితరం విద్యార్థులు దాదాపుగా 800 మంది ప్రాణాలు తీసుకున్నారు. జోహారులు జోహారులు అమరులకు జోహార్, వీరులకు జోహార్, అమరులకు జోహార్, వీరులకు జోహార్. జోహారులు జోహారులు. నివురుగప్పిన నిప్పు 60 ఏండ్ల తెలంగాణ కొట్లాట. ఈ ఆదివారం ఉదయం 10 గంటలకు తప్పక చూడండి మీ ఛానల్ 10లో.